안녕하십니까. 로마린다 의대와 쉼터 강사 이준원입니다. 오늘은 환절기에 기침에 대해서 말씀을 드리고자 합니다. 기침은 어떠한 이유 때문에 생기는지 함께 여러분들과 생각해 보겠습니다. 일단 기침하면은 여러분들이 무슨 생각을 합니까? 감기가 걸렸는가? 또 폐가 잘못됐는가? 이러한 걱정들을 하시는데 가장 흔한 기침의 원인을 4가지 소개해 드리겠습니다. 첫 번째, 가장 흔한 그 기침의 원인이 어떤 것이 될까요? 첫 번째는 무엇이냐 하면 여러분들이 감기 기운이 있을 때 기침을 하는 것. 그런데 이제 감기 기운 때문에 기침을 하는 여러 가지 이유가 있겠지만 코에서부터 여러분들의 그 콧물이나 또 그 농축된 액체나 이러한 것들이 목으로 흘러내려왔을 때 그것을 뱉어내는 차원에서 몸에서 그것을 이제 기침으로 반응을 합니다. 그래서 그것이 기도가 막히기 때문에 숨을 쉬고 왔다 갔다 하는 그 공간이 막히기 때문에 기침으로 그것을 뱉어내는 그러한 차원에서 이제 그 감기성 기침이 있습니다. 콧물. 그 다음에 두 번째는 어떤 것이 있을까요? 두 번째는 알러지입니다. 그 다음에 세 번째는 어떤 것이 있을까요? 세 번째는 위산. 과다일 경우에 또 기침이 납니다. 그리고 네 번째는 폐 속에 있는 암. 물론 기침에 다른 다양한 원인들이 많지만 이 4가지를 여러분들이 염두에 두셨을 때 여러분들이 크게 걱정하시지 않고 내가 어떻게 해야 되는가 하는 것을 아실 수가 있습니다. 첫 번째, 콧물 기침 어떻게 제거하는 것이 가장 효과적일까요? 일반 콧물 기침 때문에 병원에 가면 병원에서 처방하는 약이 있습니다. 기침을 하지 못하게 억제하는 약물이 있어요. 그래서 흔히 여러분들이 잘 아시는 그 물질을 소개를 드리려고 하는데 로버투슨이라는 게 있어요. 그래서 우리 라틴어로 터스라는 말은 기침이라는 뜻입니다. 기침을 막아주는 그 액체가 있습니다. 그리고 그래서 일반적으로 약국에서 살 수 있는 그 기침약이 있고요. 그 다음에 처방전을 받는 그 기침약이 있는데 로버투슨 AC라는 게 있어요. 이것은 이제 처방을 받아야 되는데요. 처방을 받았을 때 이것은 코딘이라는 게 들어 있습니다. 이 코딘이라는 것은 진통제 겸 여러분들의 그 기침하는 그 기능을 기침하는 그 반사 기능을 억제해주는 물질이에요. 그래서 이것을 AC가 이제 첨가되어 있는 처방전을 받아야 되는 기침약입니다. 그래서 이것은 인위적으로 감기 기운이 있을 때 그 노폐물이나 콧물이나 이러한 그 액체들이 기도를 막는 그런 상황이 일어났을 때 몸에서 다시 그것을 통하게 만들기 위해서 뱉어내는 그러한 그 현상을 기침 현상을 막아주는 인위적인 약물입니다. 물론 잠을 못 자고 너무나 피곤했을 때 이러한 그 기침약을 드시게 되면은 조금 편하게 잠을 이룰 수는 있지만 근본적으로 그 기침의 원인을 치료하는 것은 아닙니다. 그래서 이 감기 기운이 있을 때 콧물이 나고 그 다음에 그 콧물의 색이나 그 다음에 가래가 생기고 하는 그 원인은 병과 싸우고 있다는 것이거든요. 근데 병과 싸우는 대표적인 그 현상이 무엇이냐 하면은 그 물 속에 콧물이나 가래 속에 그 면역체들과 감기를 일으키는 균하고 싸운 것이 이제 액체가 돼서 무덤을 이루는 그 액화된 무덤이에요, 사실은. 근데 그것이 이제 몸속에 기도를 막으려고 하니까 기침이 나는 거거든요. 근데 그 현상을 억지로 막았을 경우에 근본적인 치료가 되는가? 그렇지는 않습니다. 증상적인 치료입니다. 필요할 수도 있어요. 그런데 콧물이 나지 않도록 근본적으로 치료하는 것은 면역력을 강화시키는 것이 더 중요하겠죠. 그래서 이제 감기 기운이 있을 때 그러면은 기침을
증상적으로 막아주는 것은 이제 그 현대 그 의학으로 이러한 약물을 드실 수 있고요. 그 다음에 이제 다양한 방법으로 이제 이 기침을 기침의 근본적인 콧물의 근본적인 그 문제를 해결할 수 있는 것이 있는데요. 감기가 걸렸을 때 면역체와 그 다음에 바이러스와 싸우는 그러한 그 현상을 여러분들이 면역체를 강화시키는 생활 습관을 통해서 바이러스를 빨리 없애면 이 기침, 감기 콧물 때문에 생기는 기침을 빨리 감소시킬 수 있겠죠. 그래서 여러분 흔히들 감기 기운이 있고 콧물이 날 때 드시는 음식이 어떤 것이 있겠습니까? 흔히들 있는 것이 콩나물국인데요. 콩나물국 속에 어떤 요소가 있기 때문에 그러한 도움이 되는가 하면은 마늘, 그 다음에 고춧가루. 이 두 가지는 여러분들 콧물이 나는 그 감기 기운을 해소하는데 굉장히 탁월한 음식을 통해서 드시는 약물입니다. 그래서 이것은 근본적으로 면역체를 강화시켜서 바이러스를 없애는, 바이러스가 성장하지 못하고 기승을 부리지 못하게 하는 그러한 그 음식과 여러분들의 식단을 드시는 것이 근본적인 치료가 되겠습니다. 그래서 마늘을 드시면 이 바이러스를 죽이는 그런 힘이 강화가 되고요. 그 다음에 고춧가루를 드셨을 때 여러분들이 훨씬 더 그 면역체가 활성화가 돼서 바이러스를 이기는 그러한 힘이 되기 때문에 여러분들이 마늘과 고춧가루를 이제 첨부한 그 콩나물국을 드시게 됩니다. 그리고 콩나물국 자체가 짜지 않는 것이 굉장히 중요합니다. 콩나물국이 싱거우면서도 국물이 많이 있으면 있을수록 감기는 더 빨리 극복이 됩니다. 그래서 마늘과 고춧가루를 드시지 않아도 물만 많이 마셔도 웬만한 그 가벼운 감기는 이길 수 있습니다. 근데 조금 더 심한 감기인 경우에는 콩나물국을 싱겁게 끓이셔서 마늘과 고춧가루를 충분히 드시면 사실 그 면역력을 강화하는 여러 가지 그 혜택을 얻으실 수 있는데, 마늘과 고춧가루에 흔히들 우리가 그 좋아하는 비타민 C가 듬뿍 들어 있습니다. 그래서 꼭 오렌지나 이런 신맛이 나는 그 레몬을 통해서 그 비타민 C를 섭취하지 않으셔도 마늘, 고춧가루, 그리고 여기에다 이제 지난번에 말씀드렸던 양파까지 첨부를 하신다면 감기 때문에 생기는 기침을 억제하는 데 굉장히 탁월한 생활치료제가 되겠습니다. 그리고 두 번째는 알러지입니다. 알러지가 생기는 이유가 다양하고, 또 어떤 경우는 알러지는 치료가 없다고 할 정도로 알러지는 사실 끊임없이 처방을 받아야 되는 그러한 질환인데요. 그 해소, 천식 이런 그 개념인데, 여러분들이 일반적으로 이 알러지 증상은 증상적인 치료를 여러분들이 원하셨을 때는, 당장 급할 때는 그 약국에 가셔서 클레라틴이나 그 다음에 또 어떠한 그 알러지 약이 있습니까? 알레그라라는 것들이 있어요. 이것은 이제는 처방 없이 드실 수 있는 알러지 약들입니다. 그런데 이제 이런 약을 드시는 것은 알러지의 원인을 제거하는 것이 아니라 알러지 증상을 제거하는 것, 가렵고 기침이 나고 재채기가 나는 그러한 현상을 억제하는 것이지, 증상 치료에는 효과적일 수 있지만 근본적인 치료가 되지 않는데, 저의 임상 경험으로는 이런 알러지가 심한 대표적인 원인은 몸이 약해졌을 때 알러지가 심합니다. 더 민감해지는 겁니다. 필요 없이 과잉 반응을 보이는 거거든요, 우리의 면역체가. 그래서 우리 몸이 건강하고 그 다음에 체중이 과잉 체중이 되지 않았을 때는 알러지가 사라지게 됩니다. 그래서 증상적으로 알러지를 약으로 치료하는 방법도 있겠지만, 그것은 급한 차원에서 급한 불 끄는 차원이고, 근본적으로 여러분들의 알러지를 없애려면 여러분들이 체중 감량을 하시고 면역체가 강화되고 건강해야 되는데, 그것이 제가 늘 말씀드리는
무지개 식단과 운동과 충분한 휴식입니다. 그래서 알러지가 심한 분들이 가장 먼저 해야 되는 것은 절식입니다. 식사를 줄이고, 특별히 저녁 식사를 줄이고, 그리고 저녁 때 충분히 숙면을 취하시는 겁니다. 그러면 알러지 증상들이 엄청나게 감소가 돼서 이런 약들을 꼭 드실 필요가 없게 됩니다. 그래서 이제 두 번째 이유가 되고요. 그 다음에 이제 스트레스를 많이 받는 분들이 위산 과다 위궤양 증상들이 있어서 위산이 역류해서 끊임없이 그 잔 기침을 하는 분들이 많습니다. 누우면 기침이 더 심해지고, 또 알러지 같은 그 가루가 있었을 때 기침을 시작했는데 또 그것으로 시작해서 위산 과다 증상이 생겨서 위산이 이제 역류해서 식도를 타고 올라와서 목구멍을 간질간질하게 이제 간지럽게 하면은 이제 그것이 기침이 됩니다. 그리고 이제 식도를 통해서 올라온 것이 기도로 조금만 들어간다면 굉장히 심한 기침을 하게 됩니다. 그래서 위산이 역류하는 위상 역류성, 영어로는 GERD라는 질병인데요. 역류성 위산 과다 위염이 되겠는데요. 그러한 증상이 있는 분들도 역시 이제 증상적인 치료로는 처방전 없이, 옛날에는 처방을 했었는데 이제는 처방전 없이 프라일로섹이라는 약을 이제 사 드시면 위산이 감소가 돼서 기침하는 것을 증상적으로 막을 수는 있습니다. 근데 물론 이것은 급할 때 끄는 불이고요. 위산 과다 증상이 생겼을 때 가장 큰 원인 중에 하나는 과식입니다. 그리고 식중에 물을 많이 드셨을 때 위산 과다 현상이 생깁니다. 그래서 여러분들이 식사를 하실 때는 될 수 있으면 물을 적게 드시고 꼭꼭 씹어서 소화가 완전하게 될 수 있을 정도로 여러분들이 식사하시는 것을 천천히 드셨을 때 위산 과다 현상을 막을 수 있는데요. 배고플 때 막 식사를 하실 때는 그런 생각 안 하고 급하게 이제 식사를 하시게 되고, 또 있는 거를 그냥 식욕 내지 식탐 하듯이 여러분들이 드시게 되면 이제 많은 양의 음식을 드시니까 그 위와 식도 사이에 있는 분문이 열립니다. 그러면은 이 분문, 명치 끝에 있거든요. 그 분문이 열리면서 그 위 속에 있는 그 소화되고 있는 그 물질들이 역류하면서 이제 그 식도가 항상 느슨한 상태로 되어 있습니다. 그러다가 이제 스트레스를 받거나 또 알러지 증상이 있거나 또 감기가 걸리게 되면 이 위산과다 현상이 굉장히 급격하게 악화가 돼서 계속 기침하는 현상이 일어나요. 그래서 이것을 증상적으로 다스리는 것은 이제 프라일로섹이라는 양약을 드실 수 있겠지만, 근본적으로 다스리시려면 위산 과다가 되지 않도록 하는 생활 습관이 굉장히 중요한데, 그것도 역시 여러분들이 스트레스를 받지 않는 것이 굉장히 중요한데, 스트레스를 받았을 때 운동을 하시거나 또는 여러분들이 숙면을 취하시는 것이 중요합니다. 그리고 위산 과다의 굉장히 중요한 그 식사는 무엇이냐면 흰색, 하얀색 채식이 굉장히 도움이 됩니다. 하얀색 채식은 어떤 게 있습니까? 대표적으로 무가 있습니다. 그리고 또 양배추가 있습니다. 그리고 양파가 있습니다. 하얀 것. 그리고 마늘이 있습니다. 이러한 것들이 그 실제적으로 위의 그 혈액순환을 돕고 위를 건강하게 하는, 또 위 속에 있는 그 세포들이 변질되게 하는 것을 억제하기 때문에 하얀색을 피해야 될 하얀색이 있고요. 흰색 음식이 있고, 여러분들이 드셔야 될 하얀 음식이 있는데, 피해야 될 것은 인공적으로 그 정화된 음식 같은 그 식품입니다. 그래서 대표적으로 하얀 설탕 피하셔야 됩니다. 소금 감소하셔야 됩니다. 그리고 하얀 밀가루 감소하시는 것이 좋겠습니다. 그리고 흰밥, 이 모든 것이 사실 원래 그 천연 상태에서 많이 그 인공으로 진행된, 그렇죠? 인공 처리된 그러한 그 상품들이기 때문에 그러한 것들은 여러분들이 피하시고, 천연적으로 원래 상태가 하얀 것들은 다 위에 도움이 됩니다. 다시 한번 복습하자면 하얀 무, 그렇죠? 흰 무, 그 다음에 흰 양배추, 양배추의 흰색, 그리고 양파,
마늘. 이 네 가지는 여러분들의 위를 강화시키고 건강하게 하는 굉장히 중요한 흰 천연 음식들입니다. 당장 위염이나 위궤양이 있는 사람들에게는 마늘이나 양파가 조금 자극적이라고 생각하실 수 있으나 그 자극적인 것이 오히려 위를 치료하는데, 위를 회복하는데 도움이 된다는 것이 확인이 됐습니다. 그리고 자극성 있는 고춧가루도 소금만 함유되어 있는 소금이 함유되어 있는 고추장이 아니라면 고춧가루 자체도 위에 도움이 된다 하는 것이 확인이 됐습니다. 그러나 그러한 것들도 좋다고 지나치게 많이 드시는 것이 아니라 무 같은 경우에는 무를 강판에 갈았을 경우에 한두 컵 정도, 그 다음에 양배추 같은 경우에는 반통이라고 하죠. 그죠? 반 정도. 그 다음에 마늘은 건강한 사람은, 아무 문제가 없는 사람은 마늘 2쪽. 그 다음에 조금 더 도움이 필요한 사람들은 4쪽까지 좋겠고요. 그리고 양파도 170g 혹은 작은 거 하나, 미디움 사이즈, 그 중간 사이즈 하나 정도도 되겠습니다. 그래서 그 정도로 여러분들이 지속적으로 드시게 되면 위산 과다 때문에 생기는 기침도 근본적으로 해결을 하실 수 있겠습니다. 그 다음에 이제 네 번째는 이제 심각한 것인데요. 이것은 암에 걸렸을 때 폐 쪽에 또 호흡기 쪽에 암에 걸렸을 때 기침이 납니다. 근데 기침이 날 정도는 일반적으로 체중 감량까지 함께 옵니다. 그래서 체중이 급격히 감량이 되면서 그 다음에 기침이 심해지고 호흡기 곤란이 왔을 경우에는 반드시 흉부 엑스레이를 찍어주는 것이 굉장히 중요합니다. 그래서 혹시 암이 생겨서 기침이 날 수 있는 경우가 있습니다. 그래서 이 네 가지는 여러분들이 기침의 가장 흔한 네 가지 증상으로 염두에 두시면 내가 어떠한 증상일까 하는 것이 이제 어느 정도 판단이 됩니다. 이 감기가 진행이 되면은 기관지염이 되겠죠. 그리고 기관지염이 생겼을 때 물론 기침이 생깁니다. 그렇죠? 그리고 이것이 이제 또 다른 이유, 여러분들이 흔히 흡연을 하셨을 때 만성기관지염 때문에 이런 현상이 생길 수도 있습니다. 그래서 제가 이제 네 가지 흔한 거 더하기 이제 흡연을 하시는 분들은 이제 감기가 걸리지 않아도 기관지염 때문에 만성 기침을 하실 수 있다 하는 것을 함께 설명을 드립니다. 근데 흡연도 하시고 체중 감량이 되시고 계속 기침을 하신다 했을 경우에는 흉부 엑스레이를 찍으셔서 혹시 암이 생겼는지 확인하시는 것이 굉장히 중요하겠습니다. 그래서 단순한 이 기침에도 굉장히 많은 그 요인들이 있는데 가장 흔한 요인 네 가지 더하기 한두 가지를 더 설명을 드렸습니다. 그래서 이 기침이라는 것이 사실은 축복입니다. 왜냐하면 기침이 나지 않는다면 여러분들이 이러한 그 문제가 있는 것을 모르고 지날 수 있습니다. 그래서 기침에 대해서 이제 질병 차원에서 설명을 드렸지만 생략적으로 기침이 왜 생기는지 설명을 하면서 기침의 축복을 함께 생각해 보는 시간을 갖겠습니다. 지금 제가 좀 대충 그리긴 했는데 여기가 이제 입 부분이고 그 다음에 기도하고 식도를 그렸는데요. 어느 것이 기도고 어느 게 식도입니까? 여기 앞에 있는 공간이 기도일까요? 뒤에 있는 공간이 기도일까요? 1번, 그 다음에 2번. 그리고 여기에 이제 뚜껑이 있습니다. 그래서 1번이 기도입니까? 2번이 기도입니까? 여러분들 흔히 이제 식사하시기 전에 신앙을 하시는 분들은 뭐를 먼저 하십니까? 식사하시기 전에 기도를 먼저 하시죠. 그래서 이제 식도보다 기도가 앞에 있습니다. 그래서 이것이 기도인데 기도는 항상 열려 있어요. 항상 열려 있고 통해 있고 식도는 사실은 기도 뒤에 이렇게 붙어 있습니다. 그래서 음식이 들어갈 때 그때 비로소 조금씩 열려서 1초당 1cm씩 음식이 내려갑니다.
물론 꿀꺽하면은 쑥 내려가서 1, 2초 안에 떨어질 수도 있지만 여러분들이 천천히 잘게 씹어 드시면은 서서히 음식이 내려가도록 이 식도는 이렇게 닫혀 있는데 조금씩 열어서 이제 그 위로 들어가게 돼 있습니다. 여기가 이렇게 생겼는데요. 그런데 이제 이 기도는 지금 이 앞에 있는 부분인데 항상 이것은 열려 있습니다. 닫혀 있지 않고 접혀져 있지 않고. 왜냐하면은 그 여러분들이 마셔야 될 공기는 아주 쉽게 들락날락 해야 되거든요. 그런데 참 재밌는 거는 기도에 여기 뚜껑이 있어요. 뚜껑. 이 뚜껑이 있는데 왜 뚜껑이 있는가? 그냥 이게 뚜껑이 없이 이렇게 열려져 있어 가지고 두 가지 파이프가 있었다고 생각하면 어떨까요? 앞에 있는 파이프, 뒤에 있는 파이프. 음식을 딱 드셨을 때 어디로 쑥 빠질까요? 앞에 기도로 쑥 빠지게 됩니다. 그러면은 음식물이 기도로 들어가 가지고 썩게 되고 그 다음에 숨이 막히게 됩니다. 그런데 이 뚜껑이 딱 있기 때문에 여러분들이 음식을 이렇게 삼킬 때 이렇게 꿀꺽 삼키 한번 집에서 한번 삼켜 보세요. 꿀꺽 삼킬 때 이 뚜껑이 가만히 있는 것이 아니라 이 기도를 딱 닫혀주는 뚜껑 역할을 해요. 그래서 제가 뚜껑이라고 표현을 합니다. 딱 닫습니다. 그래서 삼킬 때 기도는 딱 정지하고 그 다음에 음식으로 들어가게 돼 있어요. 그래서 여러분들이 음식이 넘어갈 때는 숨을 쉬지 못합니다. 음식 넘기면서 한번 숨 쉬어보세요. 안 돼요. 그렇죠? 근데 기침이 나는 건 언제 기침이 나냐? 이 음식이 어디로 들어갔을 때 기침이 날까요? 식도로 들어가면 기침이 날까요? 안 날까요? 안 나요. 근데 이 음식이 이 뚜껑이 잘못되든지 뚜껑이 부어있든지 뚜껑이 제대로 닫히지 않아가지고 그 공기에 나쁜 그 매연이나 또 독소나 물이나 이런 것들이 이 뚜껑 사이로 살짝 들어가지고 기도로 침범했을 때 아주 강하게 기침이 나는 겁니다. 그래서 여기 기침을 했을 때 이 이물질이 들어왔는 것을 어떻게 아냐 하면요. 이게 단순한 파이프가 아니라 이 파이프를 확대해 보면 이 기 통로에 아주 미세한 털이 있습니다. 털이 있어서 기도에 침범을 하게 되면 이 털이 자극이 돼가지고 그 뇌에서 이 이물질이 들어왔다 하고 뇌에다가 신호를 알리면 뇌는 아주 강하게 수축을 하게 만들고 기침을 하게 만드는 역할을 해요. 재채기도 마찬가지입니다. 내가 싫어, 내가 내 몸에 좋지 않은 내가 민감한 물질이 몸속에 들어왔다 하고 아주 강하게 그것을 거부하고 뱉어내는 작업이 기침이에요. 그래서 기침을 한다는 것은 내가 살아있다는 사실을 여러분들이 체험하는 겁니다. 살아있다는 사인이에요. 근데 이 이물질이 들어왔는데도 아무런 반응이 없으면 죽어 있는 겁니다. 근데 흡연을 하게 되면 이 털들이 다 죽어요. 다 죽어요. 그래가지고 이제 나중에는 기침을 안 할 정도로 흡연에 익숙하게 됩니다. 그런데 이제 흡연을 하다가도 이제 줄담배가 아니고 중간중간에 그래도 쉬고 조금만 쉬면은 하나님께서 이걸 다시 재생시켜가지고 그래도 기침을 해가지고 조금이라도 독소를 뱉어내게 하기 위해서 흡연을 하더라도 기침을 하게 되는 겁니다. 근데 이제 기침을 할 때는 그 담배를 피우는 그 초기에 기침하는 것은 이 털이 살아있기 때문에 기침을 하는 거고 이제 담배를 오랫동안 몇십 년 동안 피워서 아주 그냥 걸쭉한 기침 있죠. 가래 같은 게 막 들끓는 듯한 그런 기침. 그것은 만성으로 여기에 고름이 잔뜩 끼어 있어서 털들이 많이 죽었지만 그냥 안간힘을 다해가지고 그 가래를 뱉어내려고 하는 그 들끓는 듯하는 그런 기침이 이제 그 만성 흡연자들의 기침입니다. 근데 그런 현상이 이제 지속이 되면 이제 나중에는 기침도 못하고 이제 폐암으로 진행이 되는 겁니다.
그래서 사실 여러분들이 그 물을 잘못 마셔서 살에 걸렸다 해가지고 기침을 하거나 또 알러지 때문에 기침을 하거나 감기 때문에 기침을 하거나 위산 때문에 기침을 하거나 또 암덩어리가 있어서 기침을 하는 것은 아, 내가 살려고 기침을 하는구나. 내가 살아있다 하는 징조이기 때문에 여러분들이 기침에 대해서 감사하는 생각으로 아, 내가 이러한 이유 때문에 기침할 수 있기 때문에 빨리 손을 써야 되겠다. 빨리 도움을 청해야 되겠다. 그런 생각을 하시면 기침하는 가운데도 감사하는 또 하나님께 영광을 돌리는 그러한 체험을 하실 수 있으리라고 생각합니다. 그러면 다음 시간에 또 찾아뵙겠습니다. 감사합니다. 쉼터 현장 체험 프로그램을 소개해 드리겠습니다. 날짜는 3월 10일, 17일, 24일, 31일 되겠습니다. 그리고 시간은 아침 10시부터 오후 4시까지입니다. 내용은 건강 강의, 간단한 건강 검진, 그리고 상담이 있겠습니다. 또한 무지갯빛 건강 식사를 제공하겠습니다. 그리고 건강 식사에 관련된 자세한 건강 요리 강습도 여러분들에게 제공하겠습니다. 성경을 더 배우기 원하시는 분들에게는 오늘의 신앙 통신 과목과 다니엘 계시록 연구를 무료로 보내드립니다. 신앙생활에 대한 문의와 상담도 아울러 제공하고 있습니다. 그리스도인 신앙의 핵심을 알기 쉽게 설명해주는 영감적인 책자를 준비했습니다. 어떻게 그리스도인이 되는가? 어떻게 성숙한 그리스도인이 될 수 있는가? 그리고 어떻게 구원의 확신과 기쁨을 가지고 행복한 그리스도인 생활을 영위할 수 있는가 등에 관심 있으신 분들은 전화나 이메일로 연락 주시기 바랍니다. 전 세계 120개 언어로 수많은 사람에게 읽혀지고 독자에게 변화와 소망을 주는 소책자를 보내드립니다. 전화번호 562-677-5757 또는 이메일로 지금 연락 주십시오. 감사합니다.